డాక్టర్ గారు, నా పేరు గణేష్. మా నాన్న గత నెల రోజులుగా విపరీతంగా దగ్గుతున్నారు. దగ్గుతో పాటు కళ్ళే కూడా పడుతుంది. ఛాతి నొప్పి, అప్పుడప్పుడు జ్వరం కూడా వస్తుంది. డాక్టర్ని సంప్రదిస్తే మందులు ఇచ్చారు కానీ తగ్గడం లేదు. నాన్నను ఎవరికి చూపించాలి, ఎలాంటి పరీక్షలు చేయించాలి, ఇది అసలు ఎలాంటి సమస్య, సలహా ఇవ్వండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు తెలుసుకుందాం. నెల రోజులుగా దగ్గు వస్తున్నప్పుడు అది తప్పకుండా దాన్ని పరీక్షలు చేసి ఎవాల్యుయేట్ చేయాల్సిన అవసరం ఉంటుంది. దగ్గు మామూలుగా వచ్చే వైరల్ కానీ బ్యాక్టీరియల్ ఇన్ఫెక్షన్స్ వల్ల మనం వాడే మందులతోటి వారం కానీ 2 వారాల్లో కానీ జనరల్గా తగ్గిపోతుంది. అప్పటికి 2 వారాలకు మించి దగ్గు ఉన్నప్పుడు ఎవరికైనా కూడా తప్పకుండా మనం అవసరమైన లంగ్ టెస్ట్ చేయించుకుని దాన్ని నిర్ధారించుకుని ట్రీట్ చేసుకోవాలి. కఫం వస్తూ ఉంటే కఫం పరీక్ష చేయొచ్చు. అలాగే కొన్ని బ్లడ్ టెస్ట్లు ఉంటాయి, చెస్ట్ ఎక్స్రే ఉంటుంది. అండ్ ఒకవేళ ఎక్స్రేలో ఏమైనా మనకి డౌట్ క్లారిఫై అవ్వకపోతే చెస్ట్ స్కాన్ అంటే లంగ్స్ స్కాన్ తీసి కూడా దాంట్లో ఏ రకమైన ప్రాబ్లం ఉంది అనేది మనం డిసైడ్ చేయడానికి అవకాశం ఉంటుంది. అంటే ఇది ఇన్ఫెక్షన్ వలన లేదంటే ఇంకా వేరే ఏమైనా అదర్ కారణాలు అనేవి మనకి ఆ పేషెంట్కి సంబంధించిన కంప్లీట్ హిస్టరీ బేసిస్ మీద తెలుస్తాయి. అంటే ఆయన ఏమైనా స్మోకింగ్ చేసేవాడా, ముందేమైనా ఆస్తమా ఉండిందా, లేదైనా ముందు ఎప్పుడైనా టీబీ లాంటి క్రానిక్ ఇన్ఫెక్షన్స్ ఏమైనా వచ్చి ఉంటాయా. సో ఇట్లాంటి ఎవాల్యుయేషన్కి మరి ఆయన ఒకసారి పర్టికులర్గా లంగ్ స్పెషలిస్ట్, పల్మనాలజిస్ట్ని కలిస్తే కనుక వాళ్ళు డీటెయిల్గా చెక్ చేసి అవసరమైన పరీక్షలు చేసి అది దేనివల్ల వచ్చి ఉంటుంది అనేది డిసైడ్ చేసి దానికి ప్రాపర్గా ట్రీట్మెంట్ తీసుకుంటే అది తగ్గడానికి బాగా అవకాశం ఉంటుంది.